హాయ్ ఫ్రెండ్స్, మీరు విలేజ్లో ఉంటూ ఏదైనా బిజినెస్ని స్టార్ట్ చేయాలని చెప్పి చూస్తున్నారా? విలేజ్లో ఉంటాం, మేమేం బిజినెస్ చేయగలుగుతామని చెప్పి మీరైతే అనుకోవచ్చు. అలా కాదండి, విలేజ్లో ఉంటూ మీరు పౌల్ట్రీ ఫార్మింగ్ స్టార్ట్ చేసి ల్యాక్స్ ఆఫ్ రూపీస్ని ఎర్న్ చేసుకోవచ్చు. ఎందుకు ల్యాక్స్ ఆఫ్ రూపీస్ అన్నానంటే, కంపెనీ అనే వాళ్ళు మనకి కోడి పిల్లని అయితే ఇస్తారు. వాటిని 45 రోజులు మనం పెంచి 1 నుండి 1.5 లాక్ రూపీస్ వరకు మనం అయితే ఎర్న్ చేసుకోవచ్చు. లో ఇన్వెస్ట్మెంట్తోనే మనం స్టార్ట్ చేసుకోవచ్చు. ఎలా స్టార్ట్ చేయాలి, ఎంత ఇన్వెస్ట్ చేస్తే ఎంత రిటర్న్స్ వస్తాయి, ఈ వీడియోలో కంప్లీట్ A to Z ఇన్ఫర్మేషన్ తెలుసుకుందామండి. ఇక వీడియోని స్టార్ట్ చేసే ముందు ఒకే ఒక రిక్వెస్ట్, మీరు కానీ ఫస్ట్ టైం మన ఛానల్ విజిట్ అయితే ఇప్పుడే కింద కనబడుతున్న సబ్స్క్రైబ్ బటన్ మీద క్లిక్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేసుకోండి అండ్ వీడియోని వెంటనే ఒక్క లైక్ వేసుకోండి. ఇక టాపిక్కి వెళ్ళిపోదాం. ఫ్రెండ్స్, మనం చికెన్ పౌల్ట్రీ ఫార్మింగ్ బిజినెస్ స్టార్ట్ చేసి మంచి ప్రాఫిట్స్ అయితే తీసుకోవచ్చు. ఈ చికెన్ ఫార్మింగ్లో మనం డైరెక్ట్గా కొంచెం ప్లేస్ని తీసుకొని దాంట్లో షెడ్స్, వీటికి కావాల్సిన అంటే మేత కానీ వాటరు ఇవన్నీ ఏర్పాటు చేసుకొని మనం స్టార్ట్ చేయొచ్చు. కాకపోతే ఇనిషియల్గా మనకి అంత నాలెడ్జ్ ఉండదు కాబట్టి ఏదో ఒక కంపెనీ నుండి మనం ఫ్రాంచైజ్గా తీసుకోవచ్చు. అంటే కంపెనీ వాళ్ళు మనకి సపోర్ట్ అయితే ప్రొవైడ్ చేస్తారు. మనకి మెయిన్గా ఆంధ్రప్రదేశ్లో కానీ తెలంగాణలో కానీ సుగుణ అండ్ ఈ విధంగా ఒక 2-3 రకాల కంపెనీస్ అయితే ఉన్నాయి. ఎవరైతే మనకి ఫ్రాంచైజ్ కానీ ఇనీషియల్గా కొంచెం సపోర్ట్ అయితే ప్రొవైడ్ చేస్తారు. అండ్ ఫైనల్గా మనం తయారు చేసిన దాని తర్వాత అంటే మనకి కోడ్లు అనేవి పూర్తిగా తయారైన దాని తర్వాత కూడా వాళ్ళే మనకైతే తీసుకువెళ్తే వెళ్తారు. సో ఈ విధంగా ఏంటంటే స్టార్టింగ్ మనకి ఫస్ట్ ఆఫ్ ఆల్ ఒక ల్యాండ్ అయితే కావాలండి. ఈ ల్యాండ్ అనేది ఒక 100 ఫీటో 50 ఫీటో 75 ఫీటో ఇదంతా మన పైన డిపెండ్ అయితే ఉంటుంది. మనం ఎంత పెద్దగా చేయాలనుకుంటున్నామో దాన్ని బట్టి మనం ప్లాన్ అయితే చేసుకోవచ్చు. ఫస్ట్ ఇది ఓన్గా ల్యాండ్ ఉంటే మనం అలా చేసుకోవచ్చు. అలా కాకపోయినా లీజ్కి తీసుకోవచ్చు. దీని తర్వాత మనం ఏంటంటే ఒక షెడ్, వీటికి కావాల్సిన వాటరు ఇవన్నీ మనం అయితే ఏర్పాటు చేసుకుంటామండి. ఇక్కడ ఏంటంటే మనకి 8 ఫీట్ అంటే ఒక 8 అడుగులకి 120 కోళ్ళు మనకైతే ఆ గ్యాప్లో మనకైతే పడతాయి. అంటే మినిమం ఏంటంటే 1500 పిల్లల నుండి 5000 వరకు పిల్లల్ని మనం అయితే పెంచాల్సి అయితే ఉంటుంది. అంటే స్టార్టింగ్ అని ఒక 5000 అంతకన్నా ఎక్కువ కోడి పిల్లలతో మీరు తీసుకొని వచ్చి వాటిని కానీ బాగా పెంచి పెద్దదిగా చేస్తే మీకు ఎక్కువ రిజల్ట్స్ అయితే వస్తాయి. అంటే మెయింటెనెన్స్ కానీ ఇవన్నీ కలిసి అయితే వస్తాయి. ఫ్రెండ్స్, ఇక్కడ ఏంటంటే మనం ఫస్ట్ ఆఫ్ ఆల్ ఒక సుగుణ నుండి కానీ ఫ్రాంచైజ్ కానీ తీసుకున్నాం అనుకోండి, 40 నుండి 45 రోజుల్లో మనకు ఒక కోడి పిల్ల అంటే మనకి ఇనీషియల్గా కంపెనీ వాళ్ళు కోడి పిల్ల అయితే ఇస్తారండి. అప్పుడు ఒక 40 గ్రాములు 30 గ్రాములు ఇలా అయితే ఉంటుంది. మనం 40 రోజులు కానీ మేత కానీ పెట్టామనుకోండి 4.5 కేజీ మేత మనకైతే పడుతుంది. అదే 45 రోజుల వరకు కానీ పెంచామనుకోండి 5.5 కేజీ వరకు అయితే మేత అయితే పడుతుంది. ఈ విధంగా మనకైతే ఉంటుంది. సో ఈ విధంగా ఏంటంటే ఒక్క కేజీకి మనకి 32 రూపీస్ వరకు అయితే పడుతుంది. టోటల్గా మీరు 40 రోజుల్లో కానీ ఒక కోడిని కానీ తయారు చేయాలనుకుంటే 160 రూపీస్ మేత మీకైతే పెట్టాలి. మేత కూడా మనకి కంపెనీ వాళ్ళు అయితే ప్రొవైడ్ చేస్తారండి, ప్రాబ్లం అయితే లేదు. సో ఈ విధంగా మనకి చిన్న చిన్న కోడి పిల్లలు అయితే ఇస్తారు. వాటిని మనం ప్రాపర్గా మనం అయితే పెంచాల్సి అయితే ఉంటుంది. ఈ విధంగా మీరు ఏవైతే గుడ్లు పెట్టే కోడ్లు ఉంటాయో అవి కూడా మనం చేసుకోవచ్చు. అంటే ఎగ్స్ కూడా పెట్టించి అవి డైరెక్ట్గా కంపెనీ వాళ్ళకే మనం అయితే పంపించవచ్చు. అయితే ఈ గుడ్లు ఏవైతే ఉంటాయో వీటికి ఈ కోళ్ళు మాత్రం మనకి 120 రూపీస్ వరకు అయితే మ్యాథ్ అయితే తింటుంది. మనం పెట్టే ఫీడ్, కోడి పిల్లల కాస్ట్ కానీ లేబర్ కాస్ట్ ఇవన్నీ కలుపుకొని ఒక్క కోడి పిల్లని అంటే 40 కానీ 45 డేస్లో తయారు చేయడానికి 200 రూపీస్ వరకు అయితే ఖర్చు అయితే ఉంటుందండి. ఈ విధంగా ఇనీషియల్గా మీరు ఒక 500 కోడి పిల్లలతో కానీ స్టార్ట్ చేస్తే మనకి మంచి రిజల్ట్స్ అయితే ఉంటాయి. అండ్ వీటికి మనము అన్నీ కలుపుకొని రఫ్గా ఒక 10 లాక్ రూపీస్ వరకు ఇన్వెస్ట్మెంట్ అయితే ఉంటుంది. అంత కావాలంటే మీరు అంత చేయొచ్చు, లేదు దాంట్లో సగం కావాలంటే సగం కూడా చేసుకోవచ్చు. ఎందుకంటే మనం అంత మెయింటెనెన్స్ చేస్తున్నప్పుడు ఆ క్వాంటిటీలో కానీ చూస్తే మనకి మంచి రిజల్ట్స్ అయితే వస్తాయి. ఈ విధంగా ఏంటంటే స్టార్టింగ్ మనకి ఎక్స్పీరియన్స్ ఉండదు కాబట్టి మనకి ఎవరైతే మనం ఫ్రాంచైజ్ తీసుకుంటామో అంటే సుగుణ కానీ ఇంకా ఎవరైతే ఉన్నారో పాపులర్ వాళ్ళు డైరెక్ట్గా వాళ్ళ దగ్గర మనం అయితే అంటే వాళ్ళు మనకి ట్రైనింగ్ అయితే ఇస్తారు. వాళ్ళు కొంచెం కమిషన్ అయితే ఇవ్వాల్సి అయితే ఉంటుంది. ఇక్కడ ఏంటంటే మనకి ఒక 4-5 బ్యాచ్లుగా అయితే మనకైతే సంవత్సరానికి అయితే పోతుందండి. సమ్మర్ సీజన్లో 2 బ్యాచ్లు అయితే పోతాయి, వింటర్ సీజన్లో 2 బ్యాచ్లు పోతాయి అండ్ రైనీ సీజన్లో ఒక బ్యాచ్ అయితే పోతుంది. సో ఈ విధంగా 5 బ్యాచ్లు సంవత్సరానికి అయితే పోతుంది. ఒక్కొక్క బ్యాచ్ వెళ్ళిన దాని తర్వాత మనకి కంపెనీ వాళ్ళు అయితే పేమెంట్ చేస్తారు. అవి గుడ్లు కూడా తయారు చేపిస్తే వాటికి కూడా పేమెంట్ అయితే వస్తుంది. సో ఈ విధంగా మీకు స్టార్టింగ్ బ్యాచ్లో కొంచెం లాస్ వచ్చి మనకు కొంచెం అర్థం కాకపోయినా అంటే ఒక 2 బ్యాచ్లు 3 బ్యాచ్ల కల్లా మనం అయితే పికప్ అయితే అయిపోతాము. సో ఈ విధంగా ఏంటంటే ప్రాపర్ ఫీడింగ్, వాటికి ఎటువంటి ప్రాబ్లమ్స్ రాకుండా కానీ చూసుకుంటే మీకు చాలా మంచి ప్రాఫిట్స్ అయితే ఉంటాయండి. ఎక్కువ మంది జరిగే ప్రాబ్లం ఏంటంటే అంటే లాస్ ఎక్కడ వస్తుందంటే అయితే వాటికి ఏదో ఒక డిసీజ్ రావడం అంటే తెగులు రావడం అండ్ అవి బాగా అయితే స్ప్రెడ్ అయిపోతాయి. అండ్ అంతేకాకుండా కొన్ని కుక్కలు కానీ అంటే కొన్ని అయితే
అటాక్ చేస్తుంటాయి. వీటి నుండి ప్రొటెక్షన్ చేసుకొని కొంచెం ప్రాపర్గా చేస్తే మీకు ఖచ్చితంగా మంచి రిజల్ట్స్ అయితే ఉంటాయి. అండ్ ఎప్పుడైతే మనం కంపెనీ వాళ్ళతో ఫ్రాంచైజ్ తీసుకుంటున్నామో ఆ టర్మ్స్ అండ్ కండిషన్స్ 1-2 సార్లు ప్రాపర్గా చెక్ చేసుకోవాలండి. ఎందుకంటే ఎక్కువ కోళ్ళు కానీ చనిపోతే అప్పుడు మళ్ళీ మనకైతే కొంచెం అమౌంట్ అయితే తగ్గచ్చు. సో ఈ విధంగా ఒక పర్సంటేజ్ అయితే ఉంటుంది, ఇంత కోళ్ళు పోయినా ఏం కాదని చెప్పి. సో ఈ విధంగా మనకైతే ఉంటుందండి. ప్రాపర్గా మీరు ఎవరైతే స్టార్ట్ చేయాలనుకున్నారో పౌల్ట్రీ ఫార్మింగ్, కంపెనీకి సంబంధించిన డీటెయిల్స్ నేను మీకు డిస్క్రిప్షన్లో అయితే ఇచ్చాను, ఒకసారి చెక్ చేసుకోవచ్చు. అండ్ ఈ వీడియో మీరు ప్లీజ్ మీ ఫ్యామిలీ, ఫ్రెండ్స్, రిలేటివ్స్ అందరికీ షేర్ చేయండి. వాళ్ళకి తెలుస్తుంది, ఎవరైనా స్టార్ట్ చేయాలనుకుంటే చాలా హెల్ప్ అవుతుందండి. అండ్ వీడియోని వెంటనే ఒక లైక్ వేసి ఇలాంటి లేటెస్ట్ అండ్ జెన్యూన్ అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఏమన్నా డౌట్స్ ఉంటే కమెంట్ చేయండి, రిప్లై ఇస్తాను. బాయ్.